আলাইকুম everyone, welcome back to my channel. My name is Saiful, I'm from Badeshwar, Sylhet, and today's video I gonna show you how is a lifestyle of a village and how is a house of a village. So in this video আমি দেখাইমু আপনাইন্তরে যে ভিলেজর হাউস কিলা, রাস্তাঘাট, everything. I will try to show you. Really, really, it's gonna be one of exciting video. So I hope you enjoy this video. So before starting this video, I wanna request you, if you are new in our channel, please be sure to subscribe our channel and click the bell icon so that you can get all new notification from our channel. So friends, let's go ahead and get started. আমি এখন আছি বাদেশ্বর সলিমা খানম girls school and কলেজর কান্দাত আমি আছি। আর আমি অন থাকি স্টার্ট করমু ভিডিও, আপনারা দেখবা ইনশাআল্লাহ। আশা করি ভালা লাগবো। আমি এখন আস্তে আস্তে যাইরাম। ধানর যে চাষ অইছে দেখরানি, paddy land, beautiful land দেখরানি। আমরা এখন যাইরাম কমল মিয়া চেয়ারম্যানর, আমরা এখন যাইরাম কমল মিয়া চেয়ারম্যান, লেট কমল মিয়া চেয়ারম্যান মারা গেছইন। He was one of popular chairman in Badeshwar. তান বাড়ির সামনর রাস্তা দিয়া আমরা যাইরাম, সামনর রাস্তা দিয়া যাইরাম। দেখাইমু আপনাইন্তরে ইনশাআল্লাহ। আশা করি ভিডিও আপনাইন্তর ভালা লাগবো। গ্রামীণ স্টাইল, লাইফস্টাইল, গ্রামীণ ঘর কিলা থাকে আমরা দেখাইমু ইনশাআল্লাহ। দেখরানি ভিউয়ার্স, ইটা কই যাইতা? এটা পশ্চিম ভাগ। পশ্চিম ভাগ যাইতা নি চাচা? একটা ভেজিটেবলর গাছ দেখরানি, ফলাই লইছে, লতার গাছ। আর আমরা এখন দেখাই দেখাই যাইমু, একবারে কান্দাতু দেখাইয়া দেখাইয়া যাইমু। গাছ। চাচা কই যাইতা বা? এই তো আমরা দক্ষিণ ভাগ। যাও, যাও। ভালা আছইন সব? আর একটা অইলো গিয়া আমরার তসনু ভাইর বাড়ি। ও আমরা আস্তে আস্তে দেখাই দেখাইয়া যাইমু। তসনু ভাইর তো ঘর খুব সুন্দর অইছে বা। ও বই রইছইন। আস্তে আস্তে আমরা হামাইমু। বিসমিল্লাহ, আমরা ও স্টার্ট অইছে, খুব সুন্দর দেখরানি। ভিউয়ার্স, আমি এখন আমরার যে বাড়ির যে আমরার এরিয়া যেটা, আমরা বাড়ির এরিয়ার ভিতরে হামাইরাম। আর একজন ব্লগার যাইরা, মিলাদ, তানর বাড়ি। ওই আমরা total, in total আমরার বাড়ি অইলো গিয়া একটা। আমি এখন দেখাইমু বাড়ি। Hello bro. আমরার চাচা আব্দুর রাজ্জাক মঞ্জিল মারা গেছে, বাড়িত অখন হামাইমু। অইলো গিয়া আমার বাড়ি। অইলো গিয়া আমরার বাড়ির যে এরিয়া স্টার্ট অইছে আর কি। বাড়ির টোটাল এরিয়া আমি দেখাইমু, বুঝছইন না নি? বাড়িন্তর পাশে, আশপাশে মানে বাড়িন্তর কান্দাত ইতা প্রচুর গাছ থাকে, ফল, ফ্রুটস অকলর গাছ থাকে। এটা অইলো গিয়া lychee tree, one of beautiful tree. So, আমি দেখাইমু আপনাইন্তরে স্লোলি স্লোলি যে বাড়ি, গ্রামীণ house, how is গ্রামীণ হাউস। কিছু আমি মানে a little bit I will try to show you. এটা অইলো গিয়া আমরার বাড়ির রাস্তা, এটা এখনো পিচ অইছে না রাস্তা, রাস্তা ইট সলিঙ্গর রাস্তা। মানে village house maximum বাড়ি অলাউ থাকে, বড় বড় বিল্ডিং থাকে, বাট মানুষ নাই। দেখরানি আমরার বাড়ির এরিয়াও। আর ই যে একটা দেখরা, একটা অইলো গিয়া আমরার বাড়ি, একটা অইলো গিয়া আমার ঘর। আমি আপনাইন্তরে দেখাইমু। বাদেশ্বর একটা অইলো গিয়া ইউনিয়ন, আর আমরার ভিলেজর নাম অইলো গিয়া দোকারপাড়া, ভিলেজ দোকারপাড়া। This is my house. এটা অইলো গিয়া আমার ঘর। দেখরানি। ম্যাক্সিমাম অলাউ ভিলেজ হাউস, ভিলেজর বনর চাইরোবায় গাছ, বাড়ি, জঙ্গল, জঙ্গল আর জঙ্গলর মাঝখানো অলা বিল্ডিং, মানুষ উনুষ থাকইন না। ফ্রেন্ডস, এখন আমি আমরার বাড়ির সীমানাত এরিয়াত আছি। এটা হলো টোটাল বাড়ির এরিয়া। জঙ্গলর অভাব নাই। মাতু ধরছে গেলা দেখরানি। আমরার পাঞ্জেখানা মসজিদ, আমরার আশপাশ বাড়ির আমরা সবর নামাজ পড়ার লাগি যে মসজিদ দেওয়া অইছে, পাঞ্জেখানা, বাইতুল আম্বান পাঞ্জেখানা মসজিদ। এগুত আমরাও নামাজ পড়ি, এগুত জুম্মা অয় না। মসজিদ, ছোটো মোটো একটা মসজিদ, মসজিদর মাঝে আশপাশ যে বাড়ি অকল, এগু আমরার সবরও মসজিদ, আমরার এগু একটা পাঞ্জেখানা মসজিদ। আশেপাশে যে বাড়ি অকল আছইন, সবে নামাজ পড়ার লাগি। মসজিদটা এখনো হিউজ কাজ বাকি আছে, লটস অফ কাজ বাকি আছে মসজিদর। একটা অইলো গিয়া, ওটা অইলো গিয়া মসজিদর জাগা, মসজিদর জাগাত ইয়ো ধরছে লেম্বু। এটা অইলো গিয়া ওয়াশরুম, মসজিদর ওয়াশরুম।